ไม่คิดว่าคนจะมาหาอุ๋งอิ๋งเยอะขนาดนี้ สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับครับพี่น้อง ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกษชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ อายะครับพี่น้อง มื้อคืนนี่เป็นจั่งใดครับ สำหรับไทยบึงกาฬ โรงเรียนอนุบาลบึงกาฬ วิศิษฏ์อำนวยศิลป์ ซื่อปานคณะหมอลำพี่น้อง ม่วนไปหน้า จากเหตุการณ์ที่พี่น้องป้องปายหลายๆ ผู้หลายๆ คนก็คือสิเห็น ทางช่องเสี่ยนนท์ ทางช่องพ่อยงยุทธ ช่องหลักช่องใหญ่ บรรยากาศครับ แตกต่างกันโดยสิ้นเชิงก็ว่าได้ สำหรับกลางเว็นกับกลางคืน ตอนไปตั้งเวที พี่น้องมิตรหมอแคน แฟนหมอลำก็สิเห็นบวกน้ำ เป็นคลองน้ำ เป็นเวิงใหญ่ หน้าฮ้านหมอลำ ทุ่มหนึ่งก็ยังบ่ทันมีคน เพราะว่าหยังครับ มันยังเฮ็ดระบบยังบ่เรียบร้อยเนาะพี่น้องเนาะ พอแต่เริ่มทำการแสดงเท่านั้น จากที่เห็นเป็นบึงน้ำบ่มีไผมาอยู่จักคน แน่นแออัดยัดเยียด ในช่วงที่หลาน้อยอุ๋งอิ๋งเข้ามานี่ ถ้าเก็บบัตรเนาะ ผมว่าได้บ่ต่ำกว่า 2 ล้านแน่นอน เพราะพื้นที่สนามกว้างต่อกว้าง มิตรหมอแคน แฟนหมอลำ หลายผู้หลายคนครับ เข้าไปหยัง เข้าไปเบิ่งไปแยง ไปม่วนไปซื่น ไปฟังลำ ไปเบิ่งหมอลำ แม่นหยังจั่งเว้าไปฟังลำ ไปเบิ่งหมอลำ ก็เนื่องจากว่าครับ ผู้อยู่ไกลๆ มันแนมบ่เห็นโตหมอลำซะด้วยซ้ำ บ่ฮู้ว่าไผเป็นไผดอก เพราะมันอยู่ไกล หลังมิกไปตั้งไกล นั่นเขาเอิ้นว่ามานั่งฟังลำครับ มาม่วนมาซื่นในมื้อออกพรรษา หลาน้อยอุ๋งอิ๋งบ่เฮ็ดให้ผิดหวังครับพี่น้อง พอแต่ลงจากรถ มิตรหมอแคน แฟนหมอลำ ไปต้อนรับอย่างอบอุ่น พอมาหน้าเวที นี่คือสิ่งที่หลายคนเฮ็ดบ่ได้ คือหลาน้อยอุ๋งอิ๋ง นั่นคือมีแฟนคลับ FC มากมาย เข้ามาหยังครับ เข้ามาจับไม้จับมือ เข้ามาให้ทิป ก่อนทำการแสดง บ่แม่นน้อย ถือว่าหนึ่งเดียวในโลก หนึ่งเดียวในวงการหมอลำ สมคำล่ำลือครับ หลาน้อยอุ๋งอิ๋ง นำกระแสนิยม เป็นสิ่งที่อัศจรรย์อย่างยิ่งกับเด็กน้อยคนหนึ่ง บรรยากาศเป็นไปด้วยความชื่นมื่น เป็นไปด้วยความม่วนซื่นโฮ่แซว เปลี่ยนแปลงหน้าเวทีไปโดยปริยาย จากที่เห็นว่ามีน้ำมีตม แต่เต็มไปด้วยผู้คนที่แออัด ยัดเยียดกันเข้ามาหน้าเวทีหมอลำนี่ ถือว่าหยังครับ ถือว่าหมอลำนี่มีคุณภาพ มีกระแสนิยมอย่างล้นหลาม ปฏิเสธบ่ได้ครับ สาวน้อยเพชรบ้านแพง ณ ปัจจุบันนี่กระแสมาแรงที่สุด ในวงการหมอลำ หนึ่งล่ะครับ เป็นหมอลำโซเชียล สอง มีศิลปินระดับแถวหน้าของวงการหมอลำ ซุปตาร์แห่งวงการหมอลำ ซุปตาร์แห่งวงการบันเทิง ในยุคปัจจุบันนี่ปฏิเสธบ่ได้ อุ๋งอิ๋งคือหนึ่งในนั้น เพราะได้รับความนิยมกันอย่างแพร่หลาย สำหรับหลาน้อยอุ๋งอิ๋ง นั่นคือสิ่งที่เฮาได้เห็นเป็นหยังครับ เป็นประจำสำหรับแฟนคลับ FC ก็ถือว่าเป็นเรื่องธรรมดา แต่จะเป็นเรื่องแปลกใหม่สำหรับผู้ที่เข้ามาติดตามใหม่ๆ ก็สิมีความคิดว่าแม่นหยัง คือจั่งเอาเงินมาให้ผู้นี้มากมายขนาดนี้ เขาเป็นอิหยัง หลายคนก็ยังสงสัยอยู่ สงสัยในตนในโต ผู้มีอคติก็จักเอามาให้เฮ็ดหยัง จั่งซั้นจั่งซี้ก็มีเด้ เจ้าของลำบาก เขามาร้องมาลำ ค่าโตเขาก็ได้หลายแล้ว จั่งซั้นจั่งซี้ คำเว้าคำจาของแต่ละคนก็นานาจิตตัง เพราะคนเฮามันบ่หยังครับ บ่สามารถที่สิไปบังคับใจให้เขาบ่คิดได้ สิมาบังคับให้เขามาฮักแต่ผู้เดียวกันกับเฮาได้ แม่นบ่ครับ อย่างที่เห็นครับ หลาน้อยอุ๋งอิ๋งออกมาหน้าเวที ออกมาจักรอบก็ตาม แฟนคลับ FC ห่อหุ้ม แฟนคลับ FC ขอถ่ายรูปมากมาย ผู้ที่บ่มาถ่าย ส่วนหนึ่งครับ เพิ่นก็บ่กล้า เพิ่นอาย ส่วนหนึ่งเพิ่นอาย เพิ่นคิดว่าหลาน้อยอุ๋งอิ๋งนี่เป็นคนเด่นคนดัง บางคนเพิ่นก็อาย ก็บ่กล้ามาถ่าย นั่นก็คือส่วนหนึ่ง แต่ที่แน่ๆ ครับ หลาน้อยอุ๋งอิ๋ง ณ ปัจจุบัน เป็นซุปเปอร์สตาร์แห่งวงการหมอลำ เป็นขวัญใจมหาชนอย่างแท้จริง ถือว่าเป็นเพชรเม็ดงามแห่งวงการหมอลำ เป็นตัวอย่างที่ดีของผู้ที่ใช้ชีวิตในวงการหมอร้องหมอลำ คลิปนี้ฝากต้อนมิตรหมอแคนแฟนหมอลำเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม